물려야 돼. 그런데요? 딱딱한 소리가 마음 좋아해. 그런가? 불타는 소리. 그래 이제 그 집에 그 뭐야 벽난로 하고 하면은 그런 소리 들리잖아. 그거는 뭐야? 아저씨 물어볼 뻔하는데 왜 우리 동생이 묻었어? 여기가 여기는 여기 보면은 코만 막으면 여기는 안 막아버리네. 내가 움직이고 여기 있다. 뭐가? 이럴 때는 위치가 그냥 자연적으로 공짜로 쓸 수 있다. 넓게 쓸라는 거지. 넘어갈 것 같긴 해. 오빠의 뱃속으로 오빠의 할게. 오빠 때가 이게 아니야 들고 있던 얘기야. 이게 적외선 때문에 옛날에 할머니들 이래한테 나오는 굴대가 그렇지 맞아. 한번에 아줌마들